การเบิ่งคนดี หรือสังเกตคนดี ให้เบิ่งที่ผลงานของเขา คนดี ความดีบ่แม่นคำเว้าเด้ แต่ให้เบิ่งผลงาน ต้องจับต้องได้ กินได้ อยู่ได้ เดินทางได้ ต้องเบิ่งรูปธรรมที่เขาสร้างขึ้นนี่ มันต้องมีหลักฐานเป็นเครื่องประกอบตั๊ว พระดีก็เหมือนกัน ก็ต้องเบิ่งหลักฐานเป็นเครื่องประกอบเหมือนกัน บ่แม่นดีแต่ปาก แล้วเฮาหลายๆ คนเขาจะว่าคนดีเป็นจั่งใด คนดีเป็นแบบใด คนดีต้องสร้างบ้านให้คนอยู่ได้ สร้างถนนให้คนสัญจรไปมาได้ หาแนวอยู่แนวกินให้คนได้ ซอยเหลือคนอื่นเจ็บไข้ได้ป่วยได้ เอาข้าว เอาอาหาร เอายารักษาโรค ให้ที่อยู่อาศัยได้ นี่ ให้มันเป็นรูปธรรมออกมาให้สัมผัสได้เด้ บ่แม่นดีแต่ปาก คอยถกเถียงกัน ผู้นั้นบ่ดี ผู้นี้ดี ให้เอาอย่างอันนั้นอันนี้ นั่นแหละ บ่ว่าคนดีหรือพระดีก็เหมือนกันนั่นแหละ นะ มันดีแต่ปาก ปางๆ อยู่ แต่ว่าบ่มีผลงาน นี่แหละ เพราะว่าความดีมันต้องกินได้ สัมผัสได้ ตาก็ต้องเห็น หูก็ต้องได้ยิน ปากก็ได้กิน กายก็สัมผัส อยู่ได้ นอนได้ พักผ่อนได้ นี่ผลงานของคนดี พระดี นี่ต่างหาก มักซอยเหลือ บ่แม่นซอยแต่ปาก เรียกว่าเฮาเอาวัตถุนั่นแหละเป็นเครื่องพิสูจน์เขาเอง ถ้าเฮาสิว่าผู้นั้นดี ผู้นี้บ่ดีเด้อ บ่แม่นดีแต่อยู่ในห้องแอร์ บ่แม่นดีแต่อยู่ในหน้าจอนะ จั่งว่าเฮาสิบ่เคารพนับถือ แม่นคนผู้นั้นสิเป็นคนรวย แม่นคนผู้นั้นสิเป็นคนมียศถาบรรดาศักดิ์ มีอำนาจเพียงใดก็ตาม เฮาสิบ่สามารถยกมือไหว้คนเหล่านั้นได้ คนโกง คนโกง รวยก็ตาม แม่นสิอยู่ในฐานะใดก็ตาม บ่ไหว้ บ่มีความเคารพ สิ่งที่เฮาหวาดกลัวเกรงกลัวคือคุณธรรม คุณธรรม คุณธรรมก็ต้องแปรรูปออกมาให้ตาเฮาเห็น หูเฮาได้ยิน กินอยู่สัมผัสได้ นี่ต่างหาก ยุคปัจจุบันนี่ก็เบิ่งคนดีเป็นจั่งใด พระดีเป็นจั่งใด คือหลวงตาสินทรัพย์จั่งซี้ ลาวก็ไปสร้างถนนหนทาง ซอยเหลือทหาร ซอยเหลือคนทุกข์คนยาก คนป่วย โรงพยาบาล รถต่างๆ ในความอำนวยความสะดวกให้แก่วัดวาอาราม ตลอดทั้งโรงพยาบาล โรงเรียนเด็กน้อย ทุนการศึกษามื้อนี้ ซอยเหลือน้ำท่วม ซอยเหลืออันนั้น นี่คนดี พระดี ให้เบิ่งหม่องนี้ ส่วนพวกอันที่ว่าดีแต่ปาก ก็มีแต่คอยตำหนินั่นแหละ บ่มีอิหยัง คนพวกนี้เฮาไหว้บ่ได้ บ่มีความเคารพ เฮาบ่อาจสามารถที่ยกมือไหว้พวกบ่ดีได้นะ จั่งว่า อยากเบิ่งคนดีเบิ่งจั่งใด ก็เบิ่งสิ่งที่เขาสร้าง เบิ่งประโยชน์ที่เขากระทำ จั่งซั้น คนบ่ดีก็มีแต่คอยตำหนิเท่านั้นแหละ บ่เฮ็ดหยัง นั่งตำหนิแต่อยู่หน้าจอ แม่นสิรวยปานใดก็ตาม เพราะว่าคนผู้นั้นเก่ง เว้าความ เป็นทนาย ชนะเบิดทุกคดี แต่ว่าบ่มีผลงานในการซอยเหลือสังคม บ่มีผลงาน บ่สร้างโรงเรียน บ่ซอยเหลือคนตกทุกข์ได้ยาก บ่ซอยเหลือน้ำท่วม บ่ซอยเหลือทหาร บ่พึ่งพาซึ่งกันและกันกับทหาร กับประชาชนทั้งหลาย มันบ่แม่นคนดี นั่นแหละ มันก็แค่ว่าใช้อาชีพเป็นอาชีพประกอบเลี้ยงครอบครัวมันซื่อๆ เด้ จั่งว่าเฮายกย่องคนดี เฮายกย่องที่ผลงาน ผลงานนั่นแหละเป็นสื่อสารแสดงออกถึงคุณธรรมที่เขามีภายในใจ โจรปล้นไปแจก โจรปล้นคนรวย โจรลักปล้นจี้ทั้งใดก็ตาม ไปซอยเหลือคนจน นั่นคนดี บ่แม่นโจร นั่นมันเป็นชื่อมันซื่อๆ แล้วมันก็มีมาอยู่เรื่อยๆ ดอก สมัยก่อน ในสมัยพุทธเจ้า เฮาก็มีหลายกลุ่มโจร โจรขาวแดง เด่นดังกว่าหมู่ ปล้นมหาดเล็ก ปล้นเสนาบดีขี้โกง ปล้นปุโรหิตขี้โกง มีลูกน้อง 3,500 คน ปล้นเอาให้เบิด อันพวกขี้โกงมา ลักมา โกงข่มเหงคนอื่นมา ปล้น แจก นั่นเรียกว่าคนดี บ่ได้เกี่ยวกับชื่อมันดอกอันนั้น นั่นแหละ จั่งว่า เฮาบ่อาจสามารถสิไปไหว้คนที่มีแต่ปากทำลาย ไหว้บ่ได้ อย่าไปยอมแพ้คนพวกนี้ ตายดีกว่าสิไปไหว้หรือเฮ็ดตามคนที่มีแต่ปากทำลายผู้อื่น แต่ว่าเรียกตัวเองว่าคนดี จั่งว่าพวกเฮานั้นสร้างต่างๆ นานาไว้ เพื่อผู้อื่นให้อยู่ได้กินได้ อาศัยพึ่งพาได้ ทั้งสัตว์และคน ที่พาเฮ็ดอยู่เดี๋ยวนี้แหละ เอิ้นว่าพวกเฮานี่ยอมรับใช้ผู้อื่นได้ การรับใช้ผู้อื่นได้ก็ด้วยการปลูกต้นไม้ ให้อาหาร ให้ที่อยู่อาศัย แนะนำสิ่งที่เป็นประโยชน์ ปลอบประโลมซึ่งกันและกัน ไปดูแลซึ่งกันและกัน เวลาเจ็บไข้ได้ป่วย ไปเห็นอกเห็นใจกัน นี่คือการลดกิเลสไปในตน ลดความอยากได้ อยากดี อยากมี อยากเป็นไปในตัวเองเลย นั่นแหละ มันต้องเบิ่งตรงนี้นำ บ่แม่นมีแต่ปากดอก เอาเบิ่งโลด อันนั้นว่าพระผู้เพิ่นดีๆ ผู้เพิ่นเสียสละที่สุดที่เฮาเคยเห็นมาก็หลวงตาบัว เฒ่าปานใดก็ตาม ตั้งแต่ 80 มันเริ่มออกเฮ็ดโครงการประปาสาท งอมเงาะงอมเงาะไป บ่จักเหน็ดจักเหนื่อย หาทองคำเข้าคลังหลวงค้ำประกันเงิน สร้างโรงพยาบาล สร้างโรงพยาบาลแล้วซื้อเครื่องมือหมอแพทย์ สร้างตัวบุคคลอีก ส่งเด็กเล็กเด็กน้อย ผู้เขามีความตั้งใจ เรียนจบแพทย์ จบหมอ เข้าเป็นทหาร เข้าเป็นตำรวจ ได้รับเป็นครู เป็นหยังหลายอย่างเลยนะ สร้างวัดนี่เพิ่นบ่ค่อยออกประกาศปานใด แต่ว่าบ่ต่ำกว่า 100 วัดหลวงตาก็ดี นั่นแหละคนดีพระดีก็เลย มันต้องมีผลงาน ถนนหนทางขนาดใด โอ้ย นับบ่ได้ดอกเด้อ อันเกี่ยวกับซ่อยเหลือคนทุกข์คนยาก คนจน จากที่อยู่นำตามสะพานลอย เก็บของเก่าของขวดขาย จากที่ขายดอกไม้ตามสี่แยก เก็บเอาเขามาเรียน เก็บเอา แหละ จนเด็กน้อยสองคนนั่นได้เป็นครูมั่ง ผู้หนึ่งบางคนก็เป็นตำรวจทหารมั่ง โอ้ย หลายอย่าง นับบ่ได้ จื่อบ่ได้ หลายอยู่ ตั้งแต่ฮู้เห็นสัมผัสมา เวลาเพิ่นไปไสก็ตาม คนขายอันดอกไม้ตามสี่แยกเนาะ ขายพวงมาลัยตามสี่แยก เอิ้นมาเบิด ให้ผู้ละ 100 200 ผู้ละ แล้วแต่จังหวะนะ เอาให้ ให้ไปเรื่อย นั่นแหละคนดีพระดีก็เลยเป็นจั่งซั้น มันต้องมีผลงานให้เห็นนะ แต่ละอันแต่ละอย่างที่เพิ่นเฮ็ดมานั่นน่ะ บ่ว่าโรงพยาบาล บ่ว่ารถโรงพยาบาล บ่ว่าเครื่องมือแพทย์ เครื่องมือหมอ คนเฒ่าคักเลยบัดนี้ เป็นหยังจั่งมาเที่ยวรอบโลกอยู่แท้ แต่ละมื้อแต่ละเว็นบ่ได้พัก มื้อนี้ไปเทศน์เชียงใหม่ มื้อนี้มาเทศน์อำนาจ ในมื้อเดียวกัน สองหม่องสามหม่อง บ่ธรรมดาเด้ บ่มีอิหยัง เทศน์ ถ้าเป็นหยังเจ้าของพอแล้ว หลุดพ้นไปแล้ว อันนั้นนี่ไปแล้ว เป็นหยังสิมาเฮ็ดอิหยังคักแท้นั่น เอ้า ถ้ากูบ่เฮ็ด ไผสิเฮ็ด นี่แหม คำเว้าอันนี้มันบ่แม่นธรรมดาเด้ ถ้ากูบ่เฮ็ดแล้ว ไผสิเฮ็ด นั่นแหละ จั่งว่าเฮาก็ถามเข้ามาหาตัวเองเหมือนกัน ถ้ากูบ่เฮ็ดแล้ว ไผสิเฮ็ด ถ้ากูบ่ทำบ่สร้างแล้ว ไผสิมาสร้างมาทำ มึงสิไปรอความหวังจากไผ นี่แหละจั่งว่า มันแม่นของเพิ่นเบิดนั่นแหละ แต่เฮาอยู่นำเฮา โอ้ย เพิ่นเฒ่าเนาะ บ่ธรรมดาเด้ ส่ำใดส่ำหนึ่งบ่ได้ไปใกล้ สิไปซูนเซแหน่จักหน่อยนี่ สิแล่นเข้าไปซูน วากใส่เฮาโลดเด้ โอ้ย พึ่งตนเอง จนถึงว่าไปบ่ได้ จั่งได้ไปใกล้ จั่งไปอุ้มเอาดู นั่นแหละ พระดีเป็นจั่งซั้นแหละบัดนี้ บ่ได้หวังหยัง บ่ได้หยัง บ่ได้สนใจ ผู้ด่าก็ด่าไป ผู้ตามฆ่าก็ตามฆ่าไปเด้ แต่เขาก็ว่าเขาดี เห็นบ่ล่ะ แต่ว่าสิได้บุผลงาน ใส่บุโรงพยาบาลให้มันนอน อันมันสร้างไว้คนนอนได้ ใส่บุเครื่องมือแพทย์ เครื่องมือหมอมัน ใส่บุถนนมันสร้าง ใส่บุรถโรงพยาบาลมันบริจาค เครื่องมือต่างๆ ใส่บุมันซอยไผบุบ่มี จั่งว่าพวกเฮาฟังว่า ถ้ากูบ่เฮ็ดแล้วไผสิเฮ็ดนี่แหม เฮาก็น้อมเข้ามาเบิ่งนะ นั่นแหละ คนดีสิไปหาไส อย่าไปหาหม่องอื่นบัดนี้ เฮานี่แหละ หาในโตเฮาเองนี่แหละ อะไรจั่งว่า ถ้าเฮาเฮ็ดดีซะอย่าง คือเฮาสร้างประโยชน์ซะอย่าง ไผสิเห็นบ่เห็นก็ซ่าง มันก็เป็นอยู่ในใจเฮา มันก็ฮู้ในใจเฮา แต่ว่าที่สำคัญคือ เฮาไม่หวังสิ่งใดตอบแทน แม้กระทั่งคำขอบคุณเด้ นั่นแหละ ดีแท้อันนั้น ไผด่ากูก็เฮ็ด ไผย้องกูก็เฮ็ด ไผสาปแช่งกูก็เฮ็ด ผู้ใดอวยพรแนวใดก็ซ่างกูก็เฮ็ด แต่กูบ่เกี่ยวกับคำสาปแช่งอวยพร คำขอโทษ หรือคำขอขมา หรือคำยกย่องสรรเสริญ บ่มีเอาเข้ามา นั่นแหละ แต่ว่านั่นแหละเป็นเครื่องอันหนึ่งที่ว่ามันเป็นเครื่องยืนยันตัดสิน ที่พวกเฮามองโดยตาภายนอกออกว่าเพิ่นสละ นั่นแหละเป็นเครื่องเบิ่ง เครื่องประกอบ เพิ่นบ่อยากเอาหยังเลย เพิ่นบ่เอาหยังเลย นั่นแหละเครื่องตัดสินก็เลย แต่ว่าวิธีเบิ่งคนดีก็เบิ่งผลงานน่ะเด้อ วิธีเบิ่งคนเลวก็มีแต่ปากนั่นแหละ บ่ได้ยากดอก ด่าผู้นั้น ด่าผู้นี้ คนนั้นผิด คนนั้นอย่างนั้น ยกตั้งแต่ตัวอย่างอื่นๆ มาทำลายผู้อื่นนั่นแหละ คือคนเลว คนเลว คนพาล สันดานหยาบเป็นแบบนั้น แม่นผู้หนึ่งสิเว้าดีปานใดก็ตาม มันสิไปหาตะขอเลวๆ มาหักล้างตั๊ว นั่นแหละ ส่วนจั่งว่า อาเสวนาจะพาลานัง อย่าไปคบคนพาลเด้อ ให้คบแต่บัณฑิต ปัณฑิตานัญจะเสวนาโลด บูชา คือกระทำตาม ปูชาจะปูชนียานัง ควรกระทำตามบุคคลเช่นไร กับบุคคลที่ทำคุณประโยชน์แก่โลก พวกเขาจะว่าคนดีอย่าไปหาหม่องอื่น ถ้าว่าหาในตนเองมันบ่มี มันบ่เห็นเด้ นั่นแหละ ต้องหาในตนเอง เอาละ พอ สาธุ